ప్రతి ఒక్కరి ఇంట్లో ఒకరు ఈ సమస్యతో బాధపడుతుంటారు. ఆ సమస్యే గురక. ఈ గురక ఎందుకు వస్తుంది? ఎలా వస్తుంది? దీనికి ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? ఏ మెడిసిన్ వాడితే ఈ గురక నుండి విముక్తిని పొందుతాము అనే అంశం గురించి తెలుసుకుందాం. నమస్తే, వెల్కమ్ టు అవర్ ఛానల్ జీవధార హెర్బల్ ప్రొడక్ట్స్. ఈ సమస్యకు కారణాలు ఏంటి అంటే అతిగా బరువు పెరగడం, శ్వాసించే సమయంలో సహజంగా ఎదుర్కొనే సమస్య, శ్వాసను నిద్రలో గట్టిగా తీసుకోవడంతో అది గురకకు కారణం కావడం, సైనస్ ప్రాబ్లం, ధూమపానం, ముక్కుకు లేదా గొంతుకు కఫం లాంటిది అడ్డుపడినప్పుడు మరియు ఆహారం ఎక్కువగా తీసుకున్నప్పుడు ఆయాసం వల్ల కూడా ఈ గురక రావడం అనేది జరుగుతుంది. అయితే ఈ సమస్యకు చక్కటి పరిష్కారాన్ని మీకు అందిస్తున్నాము. ఇది మీరు ఇంట్లో స్వయంగా తయారు చేసుకునే హోమ్మేడ్ హర్బల్ మెడిసిన్. దీనికోసం 50 గ్రాముల నువ్వుల నూనె తీసుకొని అందులో 25 గ్రాముల తులసి రసం కలిపి చిన్న మంటపై మరిగించి నూనె మాత్రమే మిగిలాక దానిని చల్లార్చి ఒక బాటిల్లో ఫిల్టర్ చేసి పెట్టుకోండి. ప్రతిరోజు పడుకునే సమయంలో 3 చుక్కలు ముక్కు రంధ్రాల్లో వేసుకోవాలి. ఇలా చేయడం వల్ల కఫం కరిగిపోయి శ్వాస తీసుకోవడం సులభంగా మారుతుంది. తులసి రసం ద్వారా ఫంగల్ ఇన్ఫెక్షన్స్ తగ్గిపోయి తరచూ కోల్డ్ అండ్ కాఫ్తో బాధపడే వారికి ఉపశమనం కలుగుతుంది. ఇది వాడుతూ జీవధార హర్బల్ వెయిట్ లాస్ పౌడర్ను వాడటం వల్ల ఒబేసిటీ, అధిక బరువు సమస్యను సులభంగా తగ్గించుకోవచ్చు. ఎలా వాడాలి అంటే ప్రతిరోజు మార్నింగ్ మరియు ఈవినింగ్ ఒక చిన్న టీ గ్లాస్ గోరువెచ్చని నీటిలో 1/2 స్పూన్ జీవధార హర్బల్ వెయిట్ లాస్ పౌడర్ను వేసుకొని కలిపి తాగాలి. ఇలా చేయడం వల్ల అధిక బరువు, ఒబేసిటీ సమస్య నుండి విముక్తి కలుగుతుంది. రోజులు, వారాలు, నెలలు వాడుతూ ఉండండి. జీవధార హర్బల్ వెయిట్ లాస్ పౌడర్ మీకు మంచి ఫలితాలను అందిస్తుంది. అలాగే పైన చెప్పిన గురక మెడిసిన్ వాడటం వల్ల కూడా గురక నుండి విముక్తి కలుగుతుంది. మన ఛానల్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. ఇలాంటి సమస్యతో బాధపడే వారికి ఒక పరిష్కారాన్ని చూపిద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.